హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఇది ఒక మోస్ట్ రిక్వెస్టెడ్ వీడియో. ఎందుకంటే మన సబ్స్క్రైబర్స్లో చాలామంది దగ్గుకి, ముఖ్యంగా కోరింత దగ్గుకి ఒక మంచి రెమెడీ చెప్పమని అడుగుతున్నారు. ఫ్రెండ్స్, వర్షాకాలం కానీ శీతాకాలం కానీ ఏ కాలమైనా వచ్చిందంటే చాలు మనకి లెక్కలేనన్ని జబ్బులు వెంటాడుతూ ఉంటాయి. ముఖ్యంగా జలుబు, దగ్గు, తుమ్ములు ఇలాంటివనేవి చాలా చిన్నగా అనిపిస్తాయి, కానీ వీటి మూలంగా మనకి చాలా అసౌకర్యంగా అనిపిస్తుంది. ముఖ్యంగా ఇవి వచ్చిన వెంటనే వీటికి తోడు వైరల్ ఫీవర్లు కూడా తోడవుతాయి. ముఖ్యంగా వీటిలో దగ్గు అనేది ఒక్కసారి వచ్చిందంటే చాలు దాన్ని నివారించడం చాలా కష్టం. మీరు ఎన్ని రకాల టానిక్స్ వాడినా, యాంటీబయాటిక్స్ తీసుకున్నా వెంటనే ఫలితం అనేది కనిపించదు. అయితే ఇలాంటి భయంకరమైన దగ్గు, జలుబును కూడా ఒక్క రోజులో మాయించేసి ఒక అద్భుతమైన ఆయుర్వేదిక్ రెమెడీ గురించి ఈరోజు నేను మీకు చెప్పబోతున్నాను. మరి ఈ చిట్కాని ఎలా తయారు చేసుకోవాలో చూసేద్దామా? ఫ్రెండ్స్, ఈ రెమెడీ కోసం మనకు కావాల్సింది ఇదేంటి పటిక బెల్లం అనుకుంటున్నారా? ఇది పటిక బెల్లం కాదు, ఇది వెలిగారం. అవును ఫ్రెండ్స్, దీన్ని తెలుగులో వెలిగారం, ఇక సంస్కృతంలో అయితే టంకణం అని అంటారు. చాలా ప్రాంతాల్లో దీన్ని టంకణం అని మీరు షాప్స్లో అడిగినా మీకు దొరుకుతుంది. మీరు ఆయుర్వేదిక్ లేకపోతే పచారీ కొట్టులో వెలిగారం లేకపోతే టంకణం అని అడిగితే మీకు ఇది 5-10 రూపాయలకి చాలా ఎక్కువ మోతాదులో దొరుకుతుంది. అయితే ఇంత తక్కువ ధరకే ఇవి దొరికినా దీనిని ఉపయోగించి మనం అనేక ఆరోగ్య ప్రయోజనాలను పొందవచ్చు. అయితే మీకు దీని పేరు కన్ఫ్యూజ్ అవ్వకుండా నేను దీన్ని మిగతా భాషల్లో ఏమని పిలుస్తారో కూడా చెప్తున్నాను. దీన్ని హిందీలో అయితే సుహాగా అని పిలుస్తారు, ఇక ఇంగ్లీష్లో అయితే బోరాక్స్ అంటారు. మీకు బోరాక్స్ పౌడర్ గురించి తెలుసు కదా? ఆ బోరాక్స్ పౌడర్ అనేది తయారయ్యేది ఈ వెలిగారం నుంచి. అయితే మనకు ఇలా వెలిగారం అనేది స్ఫటిక రూపంలో దొరుకుతుంది. అయితే ఇలా స్ఫటిక రూపంలో దొరికిన వెలిగారాన్ని మనం శుద్ధి చేసుకొని ఈ రెమెడీ కోసం వాడుకోవాల్సి ఉంటుంది. మీకు మార్కెట్లో వెలిగార భస్మం లేకపోతే టంకణ భస్మం అని అడిగినా మీకు అలా అయినా పొడి రూపంలో దొరుకుతుంది, కానీ మనం దీన్ని సులభంగా ఇంట్లోనే పొడిలాగా చేసుకోవచ్చు. మరి ముందుగా ఆ పొడి ఎలా తయారు చేసుకోవాలో చూసేద్దామా? దీనికోసం మనకి కొద్దిగా ఈ వెలిగారం అనేది కావాలి. మీరు చూస్తున్నారు కదా, ఒక చిన్న వెలిగారం మొక్కని తీసుకోవాలి. ఇప్పుడు ముందుగా మీరు గ్యాస్ ఆన్ చేసి స్టవ్ మీద ఒక పెనాన్ని పెట్టుకోవాలి. మీరు దోశ కానీ చపాతీ చేసుకునే పెనాన్ని పెట్టుకొని ఆ పెనాన్ని బాగా వేడి చేయాలి. అయితే మీరు ఉపయోగించే పాత్ర ఇనుముదైతే అంటే ఐరన్ అయితే మరీ మంచిది. పాడైపోయిన ఐరన్ ప్యాన్స్ ఉన్నా కూడా మీరు ఈ రెమెడీ కోసం ఉపయోగించుకోవచ్చు. ఇప్పుడు మన ప్యాన్ అనేది బాగా వేడైపోయింది కదా, ఇప్పుడు ఈ ప్యాన్ మీద మనం ఈ వెలిగారాన్ని ఉంచాలి. చూసారు కదా, ఈ వెలిగారాన్ని ఉంచిన వెంటనే ఒక 10 సెకండ్లోనే ఇది కరగటం అనేది స్టార్ట్ అవుతుంది. ఇందులో నుంచి నీరులాగా వస్తుంది. చూస్తున్నారు కదా, ఇలా ఇందులో నుంచి వచ్చే నీరు మొత్తం కరిగిపోయే వరకు మనం చాలా స్లిమ్లో పెట్టుకొని వేడి చేయాలి. ఇలా మనం ఈ వెలిగారంలో నుంచి నీరు మొత్తం ఆవిరయ్యే వరకు వెయిట్ చేయాలి. చూస్తున్నారు కదా, నేను క్లోజప్లో చూపిస్తాను చూడండి. ఫ్రెండ్స్, ఈ బోరాక్స్లో ఆయుర్వేద పరంగా అనేక ఔషధ గుణాలు ఉంటాయి. ముఖ్యంగా ఇది బ్యాక్టీరియాని నిర్మూలించడానికి చాలా బాగా హెల్ప్ చేస్తుంది. ఇప్పుడు చూసారు కదా, ఇదంతా బాగా కరిగిపోయింది. ఇప్పుడు మీరు గ్యాస్ ఆఫ్ చేసేసి ఇది చల్లారే వరకు మీరు ఒక 3 లేదా 4 నిమిషాలు వెయిట్ చేయాల్సి ఉంటుంది. ఎందుకంటే ఇది చల్లారిన వెంటనే ఒక తెల్లటి పదార్థం లాగా మారుతుంది, అంటే ఒక తెల్లటి గడ్డ పదార్థం లాగా మారుతుంది. అలా మారిన తర్వాత ఏం చేయాలో నేను మీకు చూపిస్తాను. ఇప్పుడు చూసారు కదా, ఇది బాగా చల్లారిపోయింది. చూసారు కదా, ఇప్పుడు తెల్లగా ఇది ఒక పొడిలాగా తయారైంది. ఇప్పుడు మీరు ఏదైనా పప్పు గుత్తి కానీ లేకపోతే ఏదైనా చపాతీ కర్ర కానీ తీసుకొని దీన్ని మెత్తగా దంచుకోవాలి. పెనం మీదే దీన్ని దంచుకోవాలి, మెత్తని పొడిలాగా తయారు చేసుకోవాలి.
అప్పుడే మనకి ఇది మెత్తని పొడిలాగా తయారవుతుంది. వెంటనే మీరు దీని పెనం మీదే కొద్దిగా వేడిగా ఉన్నప్పుడే ఇలా పొడిలాగా చేసుకుంటే ఇది చాలా సులభంగా పొడిలాగా మారుతుంది. చూసారు కదా. ఇలా తయారు చేసుకున్న మనం ఈ పొడిని ఒక బౌల్లోకి తీసుకుందాం. చూసారు కదా ఫ్రెండ్స్, మనం శుద్ధి చేసుకున్న వెలిగారం పౌడర్ అంటే బోరాక్స్ పొడి అనేది రెడీ అయిపోయింది. ఇప్పుడు మనం దగ్గు లేకపోతే జలుబు, గొంతు నొప్పి ఇలాంటి వ్యాధులకు ఈ వెలిగారాన్ని ఎలా ఉపయోగించాలో చూద్దాం. మీరు ఈ వెలిగారాన్ని తేనెతో కలిపి తీసుకోవాలి. అయితే పెద్దవాళ్ళు ఎంత మోతాదులో తీసుకోవాలో నేను ముందుగా చెప్తాను చూడండి. పెద్దవాళ్ళు అయితే ఒక పావు స్పూన్ లేకపోతే ఒక 1/4 స్పూన్, అంతకు మించి మీరు ఎక్కువగా ఈ వెలిగారాన్ని తీసుకోకూడదు. ఒక రోజుకి మీరు కేవలం పావు స్పూన్ వెలిగారాన్ని మాత్రమే తీసుకోవాలి. చూస్తున్నారు కదా, ఒక పావు స్పూన్ వెలిగారంలో 1 స్పూన్ తేనెని, 1 స్పూన్ లేకపోతే మీరు 2 స్పూన్స్ తేనెనైనా కలుపుకోవచ్చు. ఇలా ఈ పొడిని బాగా తేనెతో కలిపి మీరు ప్రతిరోజు రాత్రి నిద్రపోయే ముందు తీసుకోవచ్చు. లేకపోతే మీకు ఎప్పుడైతే దగ్గు ఎక్కువగా అనిపిస్తుందో ఆ సమయంలో మీరు ఈ పొడిని ఇలా తేనెతో మిక్స్ చేసి తీసుకోవచ్చు. అదే మీరు 10 ఏళ్లలోపు చిన్నపిల్లలకైతే ఒక 2 చిటికెడు పొడిని తేనెతో కలిపి మిక్స్ చేసి ఇవ్వండి. ఇక నెలల పిల్లలకైతే మీరు ఒక చిటికెడు, కొద్దిగా ఒక పించ్, ఒక చిటికెడు పొడిని మాత్రం తేనెతో మీరు బాగా మిక్స్ చేసి పిల్లలకి ఇవ్వచ్చు. దీని మూలంగా సైడ్ ఎఫెక్ట్స్ ఏమీ ఉండవు. కానీ అధిక మోతాదులో, నేను చెప్పిన మోతాదులో మాత్రమే మీరు ఈ పొడిని తీసుకోవాలి. అలాగే మీరు గుర్తుంచుకోవాల్సిన ఇంకొక పాయింట్ ఏంటంటే, మీరు ఉపయోగించే తేనె అది శుద్ధమైనదైతే మరీ మంచిది. మనకి మెడిసిన్స్ కోసం ఉపయోగించే తేనె కానీ లేకపోతే ఆయుర్వేదిక్ లేకపోతే మంచి కంపెనీ తేనెని మాత్రమే మీరు ఈ రెమెడీ కోసం ఉపయోగిస్తే మీకు వెంటనే రిజల్ట్ అనేది కనిపిస్తుంది. మీరు ఏదైనా కల్తీ తేనె కానీ లేకపోతే చక్కెర ఎక్కువగా మిక్స్ చేసిన తేనెని కానీ ఉపయోగిస్తే మీకు రిజల్ట్ అనేది కనిపించకపోవచ్చు. కాబట్టి మీరు తేనెని కూడా మంచి తేనెని ఈ రెమెడీ కోసం వాడండి. అంతేకాదు ఫ్రెండ్స్, మీరు కనుక ఈ మిశ్రమాన్ని తీసుకుంటే కేవలం దగ్గు జలుబు మాత్రమే కాదు, చాలామందికి నోట్లో నోటిపూత వస్తుంది కదా. నోటిపూత మూలంగా చాలామంది ఆహారాన్ని తినటానికి కూడా చాలా ఇబ్బందిగా అనిపిస్తుంది. అలాంటి నోటిపూత వచ్చిన వాళ్ళు కూడా ఈ వెలిగారాన్ని ఇలా తీసుకుంటే మీకు ఆ సమస్య కూడా తగ్గుతుంది. అయితే ఇలా తేనెలో కలిపి తీసుకోవడం మాకు కష్టంగా ఉంది అనుకున్న వాళ్ళు మీరు ఒక పావు గ్లాస్ గోరువెచ్చని నీరు, వేడి నీరు కాదు, గోరువెచ్చని నీరుని తీసుకొని ఆ నీటిలో కలిపైనా తీసుకోవచ్చు. ఇలా కనుక మీరు ఒక 2-3 రోజులు చేస్తే చాలు, మీకు తీసుకున్న మొదటి రోజే ఒక మంచి రిలీఫ్ అనేది కనిపిస్తుంది. దగ్గు జలుబుకైతే ఇది చాలా బాగా పనిచేస్తుంది. ఎందుకంటే ఈ రోజుల్లో అయితే మనం ఇలాంటి కాస్ట్లీ మెడిసిన్స్ వాడుతున్నాం. కానీ ఒకప్పుడు మన అమ్మమ్మలు కానీ నానమ్మలు కానీ మనకి దగ్గు జలుబు వస్తే ఈ వెలిగారాన్ని ఇలా పొడి చేసి తేనెతో కలిపిచ్చేవాళ్ళు. మనకి వెంటనే ఆ ప్రాబ్లమ్స్ అనేవి తగ్గిపోయేవి. అయితే ఈ రోజుల్లో చాలామందికి దీని గురించి తెలీదు. ఒక్కసారి మీరు ఈ రెమెడీ వాడాక అయ్యో ఇన్ని రోజులు ఈ రెమెడీ గురించి మాకెందుకు తెలీదు అని మీరే అనుకుంటారు. ఫ్రెండ్స్, ఇంతలాగా నేను ఎందుకు చెప్తున్నానంటే రీసెంట్గా నాకు కూడా వైరల్ ఫీవర్ అలాగే కఫ్ అండ్ కోల్డ్ చేసింది. అప్పుడు నేను ఈ వెలిగారాన్ని ఇలా తిన్నాను. నా దగ్గు జలుబు ఒక్క రోజులో తగ్గిపోయింది అంటే మీరు నమ్మగలరా? తగ్గిపోయింది కాబట్టి నేను వీడియోస్ అనేవి చేయగలుగుతున్నాను. కాబట్టి మీరు ఈ టిప్ని అంత తక్కువగా అనుకోకండి. మీరు సులభంగా వెలిగారాన్ని తెచ్చుకొని ఇలా శుద్ధి చేసుకొని చక్కగా ఈ రెమెడీని తయారు చేసుకోండి. మరి మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేయండి. అలాగే మీకు తెలిసిన వారికి ఈ వీడియో ఉపయోగపడుతుంది అనుకుంటే షేర్ చేయండి. మీ అభిప్రాయాలను కామెంట్ రూపంలో తెలియచేయడం మాత్రం మర్చిపోకండి. బాయ్ ఫ్రెండ్స్, టేక్ కేర్.